무사야, 무사야, 밥 차리자. 포실포실 맛있는 감자가 물릴 때 감자 호떡을 만들어 먹으면 좋습니다. 껍질 벗긴 감자를 잘라줍니다. 통으로 삶아도 좋지만 잘라서 삶으면 빨리 익습니다. 냄비에 감자를 넣고 소금 1작은술, 뉴슈가 반 작은술, 감자가 잠길 정도로 물을 부어줍니다. 감자의 크기에 따라 삶는 시간이 달라집니다. 젓가락으로 찔러 잘 익었는지 확인합니다. 잘 익었네요. 무사야, 반드시 감자의 수분을 날려준 뒤에 으깨줘야 한다. 감자 삶던 물을 완전히 버려주고 한 번 더 수분을 날려준 뒤에 으깨주세요. 감자에 수분이 많으면 반죽이 질어지기 때문입니다. 매셔나 스푼으로 감자를 잘 으깨줍니다. 마요네즈 한 큰술을 넣어 감칠맛을 내보자꾸나. 감자와 마요네즈는 잘 어울리는 궁합이죠. 여기에 감자 전분을 넣어줍니다. 보통 감자 한 개당 전분 한 큰술이면 충분합니다. 이제 안에 들어갈 모짜렐라 치즈를 손으로 뭉쳐줍니다. 감자 반죽을 한 큰술 떼어내어 손으로 동글동글 빚어줍니다. 반죽 가운데를 살짝 눌러주고 뭉쳐놓았던 치즈를 넣어 오므려줍니다. 다시 도톰하게 빚어 동글납작하게 만들어주세요. 이번에는 치즈 대신 흑설탕과 계피가루, 땅콩 분태를 넣어볼게요. 감자 3개로 이만큼 호떡이 나왔습니다. 팬에 기름을 듬뿍 두르고 감자를 튀기듯이 앞뒤로 노릇노릇 구워줍니다. 감자는 이미 익혔으니 너무 오래 구울 필요 없단다. 너무 오래 팬에서 구우면 모양이 무너집니다. 치즈가 녹을 정도로만 구워줍니다. 아이들 간식으로도 좋은 감자 호떡. 감자의 변신은 언제나 무죄입니다. 영상을 찍느라 그새 식어서 치즈가 굳었네요. 따뜻할 때 드세요. 꿀이나 메이플 시럽을 뿌려 먹으면 더 맛있습니다. 오늘도 무사하신가요? 맛있게 드세요.